이걸 나만 모르고 있었네. 330W USB-C 간 충전기가 있다고 해서 바로 가져와 봤음. 이게 진짜 강력해. 최대 출력이 330W라서 노트북부터 아이폰, 삼성 기기까지 한 번에 충전할 수 있어. PD3.0, QC3.0 지원은 기본이고 디자인도 세련돼서 책상 위에서 빛나네. 그리고 고속 충전 프로토콜도 다양해서 다양한 기기와 호환되니 완전 편리한. 이거 하나면 모든 기기를 충전할 수 있으니 마음에 드니까 별 5개. 이걸 나만 모르고 있었네. 오트 42에서 신기한 키보드가 있다고 해서 바로 가져와 봤음. 2로 프로파일 섀도우 헌팅 스위치 진짜 좋아. 2.2.0mm의 선형 무음 스위치 덕분에 타이핑 소음이 전혀 없어 조용한 환경에서도 완벽하게 쓸 수 있어. 디자인도 깔끔하고 세련돼서 바로 눈길을 사로잡아. 맞춤 가능은 없지만 기본적으로 성능이 뛰어나니까 불편함 없이 사용할 수 있어. 게임할 때 반응 속도도 엄청 빨라서 저가의 대결에서도 유리하겠더라고. 너무 좋아서 마음에 드니까 별 5개. 이걸 나만 모르고 있었네. K2 프로 차량용 DVR이 있다고 해서 바로 가져와 봤음. 4K 화질로 찍히는 화려한 영상, 후면 카메라까지 장착되어 있어 완전 멋짐. 11, 3인치 대화면으로 GPS 내비게이션까지 지원하니 운전할 때 더 편리해. 루프 사이클 기록 기능 덕분에 사고 시에도 걱정 없고 무선 카플레이로 스마트폰과의 연결도 쉽게 가능해. 디자인도 세련되고 실용성은 기본이라서 정말 마음에 드니까 별 5개.